你著愛較注意的啦。恁翁哦，愈變愈少年，你閣予伊30萬，彼查埔人有錢哦，就變鬼變怪。金牌業務員呢，業績第一名，然後呢，跑到高中去當什麼教練？教練，你共𪜶講實的，今仔是我帶恁最後一工。教練。你若是拄著歹人，你就粗眼睛啊，睇啥物啊，粗眼睛啊，睇啥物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 。我不是一個人了，你懂嗎？我到底為什麼要認識你啊？啊！你有啥都無愛共我講，你就是感覺我無才調，我袂當予你掠的生活啦。我無啊！你千金大小姐啊，恁爸、恁媽陳家明，全部人攏都是努力啊！